నిఖిత జనరల్గా ఆడియో లాంచెస్ జరుగుతూ ఉంటాయి అండ్ వి విట్నెస్ లాట్ ఆఫ్ ఎంటర్టైన్మెంట్ చాలా బాగుంటుంది. కాకపోతే నౌ ఇట్స్ అబౌట్ అ నోబుల్ కాజ్, అ వండర్ఫుల్ కాజ్ అండ్ వెల్ ఫర్ దాట్ మే రిక్వెస్ట్ మధురా శ్రీధర్ గారు టు ప్లీజ్ కమ్ ఆన్ టు ది డయాస్. మధురా శ్రీధర్ గారు స్టేజ్ మీదకి రావాలి సార్. బ్లేడ్ రన్నర్ పవన్ కళ్యాణ్. పవన్ కళ్యాణ్ కాదమ్మా, పవన్ కుమార్. అదే పవన్ అని చూడగానే పక్కన కే ఇంకా మాకు అవసరం లేదు, పవన్ కళ్యాణ్ అనుకున్నాను అనమాట. ఆటోమేటిక్ గా వైబ్రేషన్స్ ఇంకా స్టేజ్ ఏమో ఆడిటోరియం పగిలిపోవాలి అనుకున్నా. పవన్ కుమార్ ఆ పేరులోనే వైబ్రేషన్స్ ఉంటాయి. ఎనీవేస్ సార్, మధుర శ్రీధర్ గారు, వండర్ఫుల్ కాజ్, ఆ నోబుల్ కాజ్ గురించి ఫస్ట్ ఆఫ్ ఆల్ పవన్ కుమార్ గురించి ఏవి చూద్దాం. ఏవి ప్లీజ్. పవన్ కుమార్ చల్ల అందరి కుర్రాళ్ళలాగే ఇంజనీరింగ్లో అడుగుపెట్టాడు. చదువుల్లో, ఆటపాటల్లో అన్నింటిలో ముందుంటూ పైలట్ కావాలని అతని కళ నిజం చేసుకోవడానికి నిరంతరం కష్టపడుతున్నాడు. అంత ఆనందంగా, ధైర్యంగా ఉన్న పవన్ని చూసి కాలం తట్టుకోలేకపోయింది. ఒక లారీ యాక్సిడెంట్తో పవన్ జీవితాన్ని తారుమారు చేసింది. ఆ యాక్సిడెంట్లో పవన్ కాలు కోల్పోయాడు. కాలాన్ని ఎదిరించి ప్రశ్నించే వాళ్ళు చాలా తక్కువ మంది ఉంటారు. అలాంటి వాళ్ళలో పవన్ ముందున్నాడు. కాలానికి ఎదురు తిరుగుదామని నిర్ణయించుకున్నాడు. కానీ ఏం చేయాలో, ఎలా చేయాలో కొన్ని రోజులు అర్థం కాలేదు. తర్వాత రోజు బ్లేడ్ రన్నర్స్ గురించి తెలిసింది. దానికి సంబంధించిన విషయాలు తెలుసుకుని బ్లేడ్ రన్నర్గా తన ప్రయాణం మొదలుపెట్టాడు. పట్టుదలతో పగలూరేయి ఎంతో కష్టపడి ఇండియాలో ఫస్ట్ బ్లేడ్ రన్నర్గా తయారయ్యాడు. ఇండియాలో ఎన్నో మారథాన్లో పాల్గొన్న పవన్ కుమార్కి బీజింగ్ పారా ఒలింపిక్స్లో పాల్గొనడానికి కూడా ఎంతో సమయం పట్టలేదు. మొదటి ఒలింపిక్ అవకాశంలోనే 100 మీటర్స్లో సిల్వర్ మెడల్, 200 మీటర్స్లో బ్రాంజ్ మెడల్ సాధించి చైనా వీధుల్లో భారతదేశ పతాకాన్ని రెపరెపలాడించాడు. అమ్మా నాన్న తనకిచ్చిన మనోధైర్యమే తనని ఈ స్థాయికి చేర్చిందని చెప్పాడు పవన్. టాలెంట్ ఉన్న ఎన్నో కాంపిటీషన్స్కి వెళ్ళలేకపోతున్నానని, ఈ మధ్య ఏషియన్ గేమ్స్లో సెలెక్ట్ అయినా కూడా స్పాన్సర్లు లేక పార్టిసిపేట్ చేయలేకపోయాడు. తనకు స్పాన్సర్స్ ద్వారా ఆర్థిక సహాయం లభించి పవన్ ఇంకా ఎన్నో విజయాలు సాధించి భారతదేశ కీర్తి పతాకాన్ని రెపరెపలాడించాలని ఆశిద్దాం. గాడ్ బ్లెస్ యూ పవన్ కుమార్ చెల్లా. ఒక్క నిమిషం అండి. యాక్చువల్లీ మనం అన్నీ ఉన్నా కానీ వీ కీప్ కంప్లైనింగ్ అబౌట్ అ లాట్ ఆఫ్ థింగ్స్. మనకు అన్నీ సరిగ్గా ఉన్నా కానీ వీ కీప్ కంప్లైనింగ్ అబౌట్ లాట్ ఆఫ్ థింగ్స్. I request everybody in this arena to please stand up. Okkasari, just please stand up, and a big round of applause for this wonderful gentleman, Pawan Kumar. What is done is nothing but magic. Pawan garu, fantastic. Superb andi. Please don't stop clapping because this is truly inspiring and fantastic. Nothing but fantastic. ఇప్పుడు శ్రీధర్ సార్ని మాట్లాడవలసిందిగా కోరుతున్నాం. తెలిసిన తర్వాత ఐ జస్ట్ వాంటెడ్ టు, అంటే నా సైడ్ నుంచి ఒక చిన్న బిట్ చేద్దాం అనుకున్నాను. కళామందిర్ ఫౌండేషన్ తరపున త్వరలోనే వాళ్ళు చేస్తా అన్నారు నెక్స్ట్ ఇయర్, అంటే బిగినింగ్ ఆఫ్ నెక్స్ట్ ఇయర్ 2015లో. సో లేడీస్ అండ్ జెంటిల్మెన్ టీమ్ తరపున ఐ జస్ట్ వాంటెడ్ టు గివ్ ఒక 25,000 రూపీస్ చెక్. అంటే ఇప్పుడు సినిమా ఎండింగ్ స్టేజ్లో ఉంది కదా, ఎలా ఉంటుందో మీకు తెలుసు. సో ఐమ్ జస్ట్ గివింగ్ హిమ్ 25,000. బట్ షూర్గా సినిమా రిలీజ్ అయ్యి హిట్ అయిన తర్వాత ఐఎమ్ గోయింగ్ టు గివ్ హిమ్ మోర్ అనమాట. Thank you everyone. And this is a wonderful gesture and a big round of applause. Ladies and gentlemen, superb. And Pawan garu, asalu it's a big feat whatever we have done. And ikkad varaku raavatam idantha cheyatam. And ఇందాక నేను చెప్పినట్టు జనరల్గా మనకు అన్ని బాగానే ఉన్నా కానీ మనం కంప్లైంట్ చేస్తూ ఉంటాం లైఫ్లో. అసలు ఫస్ట్ ఆఫ్ ఆల్ మీరు ఏమనుకుంటున్నారు? ఫస్ట్ ఆఫ్ ఆల్ గుడ్ ఈవినింగ్ లేడీస్ అండ్ జెంటిల్మెన్. ఇక్కడ రావడానికి నాకు చాలా హ్యాపీగా ఉంది. నిజంగానే ఇది తెలుగు ఇండస్ట్రీలోనే ఒక స్పోర్ట్స్ మ్యాన్ ఎంకరేజ్ చేయడం అన్న ఒక డయాస్ మీద తీసుకోండి ఫస్ట్. అండ్ ఈ సిచ్యువేషన్కి బాగా సూట్ అయిన సాంగ్ అది. అండ్ ఇట్స్ వెరీ గుడ్. మనిషి ఎంత హ్యాపీనైనా తట్టుకోగలరు కానీ ఒక చిన్న విషయం బాధ వచ్చినా తట్టుకోలేడు అనమాట. సో ఈ విషయంలో మాత్రం ఎస్పెషల్గా మా పేరెంట్స్కి అండ్ ఎస్పెషల్లీ మా మదర్కి నేను థ్యాంక్స్ చెప్పుకోవాలి. ఎందుకంటే మదర్కి ఒక థ్యాంక్స్ చెప్పి అక్కడితో అయిపోవడం అనేది నాకు ఇష్టం లేదు. ఇట్స్ అ వెరీ థింగ్. అండ్ ఫైనల్గా నాకేంటంటే టు విన్ గోల్డ్ మెడల్ ఇన్ 2016 రియో అండ్ దానికి. అండ్ అండ్ మంజునాథ్, సో థ్యాంక్ యూ సో మచ్ ఇలాంటిది. అండ్ వాళ్ళ వరకు నాకు తెలిసిందంటే ప్రాస్థెటిక్ గురించి వాళ్ళ చాలామంది తెలియదు, ఒక బ్లేడ్ ప్రాస్థెటిక్ గురించి. సో డిజబిలిటీ ఉన్న వాళ్ళు కూడా, అంటే ఇంట్లో కూర్చొని బాధపడుతున్న వాళ్ళు కూడా అదొక ఇన్స్పిరేషన్. అండ్ సార్ మీలాంటి డైరెక్టర్స్ ఇలాంటి ఒక ఇన్స్పిరేషన్, అడ్వాన్స్ ప్రాసెస్ అండ్ ఇంకా ఫర్దర్ జనరేషన్స్ కూడా ఇంకా ఇన్స్పైరింగ్గా ఉంటే అది చాలా బాగుంటుందని అనిపిస్తుంది సార్.
అండ్ థ్యాంక్ యూ సో మచ్. అండ్ మద్రాస్ గారికి చాలా థ్యాంక్స్ అండి. Thank you, Pawan Kumar, and all the very best to you. And థ్యాంక్ యూ Shashi, సార్, థ్యాంక్ యూ సో Shashi, మచ్. నార్మల్ గా ఒక టెన్నిస్ ప్లేయర్ సచిన్ ఎవరో తెలీదు అన్నందుకే మనం చాలా ఫీల్ అయ్యాం, hurt మామూలు అయ్యాం. కదా, కమెంట్ నేను కూడా పెట్టా కదా ఫేస్బుక్ లో. ఏం సచిన్ కానీ తెలీదా ఇలాంటి నీకు? టాలెంటెడ్ వాళ్ళు మనలోనే ఎంతో మంది ఉన్నారు, మనకు తెలియని వాళ్ళు. సో ఐ థింక్ వన్స్ అగైన్ వీ హ్యావ్ టు సాల్యూట్ హిమ్ ఫర్ వాట్ ఎవర్ హీ హాస్. 100% ఒకే ఒక లైన్ తో ముగిస్తానన్నమాట. సినిమా ఇండస్ట్రీకి సంబంధించి ఆ పవర్ స్టార్ పవన్ కళ్యాణ్ అందరికీ ఇన్స్పిరేషన్ అయితే, ఈ పవన్ కుమార్ ఇస్ అన్ ఇన్స్పిరేషన్ ఫర్ మిలియన్స్ అండ్ మిలియన్స్ టు కమ్. సూపర్. సో నెక్స్ట్ నిఖిత, నాకైతే మైండ్ బ్లాక్ అయిపోయింది ఆ అబ్బాయి గురించి చూసిన తర్వాత. నో ప్రాబ్లం, ఐ విల్ కంటిన్యూ. అండ్ ఎనీవేస్ ఇప్పటి వరకు హీరోయిన్స్ ఏవీస్ చూసాం, మరి అలాగే లెట్స్ స్టార్ట్ విత్ కమల్ కామరాజ్ గారు. సో ఫస్ట్లీ లెట్స్ వెల్కమ్ హిమ్ ఆన్ టు ది స్టేజ్. కమల్ కామరాజ్ గారు, ప్లీజ్ వెల్కమ్ ఆన్ ద డయాస్. చూసినట్టు ఇతను మంచి నటుడే కాదండోయ్, ఒక మంచి ఆర్కిటెక్ట్, పెయింటర్, రైటర్, ఆర్ట్ డైరెక్టర్ కూడాను. ఛత్రపతి సినిమాలో అసోసియేట్ ఆర్ట్ డైరెక్టర్ గా పనిచేయడమే కాక ప్రభాస్ ఫ్రెండ్ గా మనకు కనిపించాడు. దాంతో పాటు గోదావరి సినిమాలో హీరో మర్దలను పెళ్లి చేసుకుని ఎర్ర చొక్కా వాడి పాత్ర చేశాడు. కలవరమాయ మదిలో అరవింద్ 2 చిత్రాల్లో హీరోగానే కాక జల్సా, లెజెండ్ చిత్రాల్లో మంచి క్యారెక్టర్లు చేశాడు. డీసెంట్ జెంటిల్మెన్ సినిమాలో సాఫ్ట్వేర్ కంపెనీ ఓనర్ పాత్రలో మన ముందుకు వస్తున్నాడు. ఏమండే కమల్ కామరాజ్ గారు, ఆల్ ద బెస్ట్. Thank you. ఒక ఫ్యూ వర్డ్స్ మాట్లాడు. Thank you all for coming and watching this show. నాకు ఐ థింక్ లేడీస్ అండ్ జెంటిల్మెన్, ఇది ఫేస్బుక్ మీద సోషల్ నెట్వర్క్ మీద జరుగుతుంది. అందరు ఇందాక అడుగుతున్నారు సోషల్ నెట్వర్క్ అంటే ఏంటి, అసలు ఏం జరుగుతుందని. బట్ ఐ థింక్ ద ఫస్ట్ అండ్ ఫార్మోస్ట్ థింగ్ ఐ థింక్ పాజిటివ్గా ఆలోచిస్తూ వెళ్తే, సోషల్ నెట్వర్క్ ఈజ్ ద ఓన్లీ ప్లేస్ వేర్ దేర్ ఆర్ నో బౌండరీస్. చాలా వాటిలో మనం బౌండరీస్ చూస్తుంటాం. ఇంట్లల్లో అమ్మాయిలు ఎలా ఉండాలి, లేకపోతే నువ్వు ఈ రిలీజనా, స్కూల్లో అప్లికేషన్ పెట్టేటప్పుడు కూడా మన రిలీజన్ అవి పెట్టుకుంటాం. కానీ ఇఫ్ యూ సీ ఓన్లీ ఇన్ ఫేస్బుక్, లేడీస్ అండ్ జెంటిల్మెన్ సపరేట్ ఉండరు, అందరూ ఒకటే విజన్ తోటి వాళ్ళ ఆలోచనల్ని పెట్టుకుంటూ వెళ్ళిపోతుంటారు. సో దాట్ ఈస్ వండర్ఫుల్ ఫీలింగ్. అండ్ I just welcome everyone who's using social network for this positive vibe. Thank you so much, Kamal Garu. Thank So you so for the much. next audio song launch, we request Chandra Bose Garu, Ram Jogesh Shastri Garu, Bhaskar Bhattal Garu, Ghazal Srinivas Garu, Anita Chaudhary Garu, ఈ సినిమాకి డిఓపిగా పనిచేసినటువంటి జగన్ గారు, ఈ సినిమాకి ఎడిటర్గా పనిచేసినటువంటి నవీన్ గారు, అండ్ మల్టీ డైమెన్షన్ వాసు గారిని స్టేజ్ మీదకి రావాల్సిందిగా కోరుకుంటున్నామండి. సో ప్లీజ్ వెల్కమ్ చంద్రబోస్ గారు, రామ్ జోగేష్ శాస్త్రి గారు, భాస్కర్ భట్ల గారు, గజల్ శ్రీనివాస్ గారు, అనితా చౌదరి గారు, డిఓపి జగన్ గారు, ఎడిటర్ నవీన్ గారు, మల్టీ డైమెన్షన్ వాసు గారు. మంజునాథ్ గారు, వీళ్ళందరికీ ఫర్ ద ఆనర్డ్ గెస్ట్ బొకేస్ ప్లీజ్. We request Ghazal Srinivas Garu to come out to the dais. Okay, thank you, sir. Thank you. ఓకే. సో ఎస్ శశి, ఇందాక మనం ఒక క్వశ్చన్ అడిగాం కదా, అండ్ మధుశాలిని గారు ఇరిటేటెడ్ అని చెప్పారు. సో మరి ఆ పోస్ట్ కి ఫస్ట్ అప్డేట్ ఇచ్చి గిఫ్ట్ గెలుచుకుంది ఎవరో చూసేద్దాం. Okay. సో లేడీస్ అండ్ జెంటిల్మెన్, ద మూవీ అనే పేజ్ ని లైక్ చేసి ఆ క్వశ్చన్ కి ఫస్ట్ అప్డేట్ ఇచ్చి గెలుచుకున్న వారు Satish Sagar, congratulations. మీరు గెలుచుకున్నారు వండర్ఫుల్ గిఫ్ట్ ఫ్రమ్ కళామందిర్. సో నెక్స్ట్ క్వశ్చన్ అడిగేసి నిఖిత. and your girlfriend or boyfriend or any of your friends FB post gets more likes than yours, how do you feel? Option A, jealous. Option B, proud. Option C, suspicious. Option D, laugh it off. అంటే మనకంటే మన పక్క వాళ్ళు, మన గర్ల్ ఫ్రెండ్ కావచ్చు, బాయ్ ఫ్రెండ్ కావచ్చు, లేకపోతే మన వైఫ్ హస్బెండ్ కావచ్చు, వాళ్ళకి మనకంటే ఫేస్బుక్ పేజ్ మీద లైక్లు ఎక్కువ వస్తే ఎలా రియాక్ట్ అవుతారండి? ఈ క్వశ్చన్ ఎవరిని అడుగుతా, అందరిని అడిగేసాయి. మ్యాచ్ చేయడానికి గెస్ట్ని నువ్వే చూస్ చేసుకో. సో ఎస్ సార్, మీరు చెప్పండి, హౌ డు యూ ఫీల్? పక్క వాళ్ళకి వస్తే ఎలా ఉంటాయనా? అంత ఖాళీగా ఉండను నేను. ఫస్ట్ అంత ఖాళీగా ఉండను. సో
ఫేస్బుక్లో వచ్చే లైకులను చూసి మన స్టేటస్ లేకపోతే ఇంకోటి పెరిగిందని అలాంటి ఫాల్స్ ప్రెస్టేజ్లో ఉండకూడదని కోరుకుంటున్నాను. ఎందుకంటే ఆస్కార్ అవార్డు వచ్చిందని ఒక అబ్బాయి పెడితే వచ్చే లైకుల కంటే అప్పడం పట్టుకున్న అమ్మాయికి ఎక్కువ లైకులు వస్తాయి. సో ఆస్కార్ అవార్డు గొప్పదా అప్పడం గొప్పదా అని మనం తెలుసుకోవాలి. సో కాబట్టి దానికి ఎడిక్ట్ అవ్వడం, దానివల్ల డిప్రెస్ అవ్వడం ఇది చాలా తప్పని నా ఫీలింగు. ఒకవేళ అలాంటి ఆలోచన ఎవరిలోనే ఉంటే తీసేసుకోవడం బెటర్ అది వెనక్కి. సూపర్ సార్. సార్ మీ ఆన్సర్. నేను మా సోదరుడితో ఏకీభవిస్తాను. బట్ జనరల్గా మీకు కావాల్సిన ఆన్సర్ అంటే ఫేస్బుక్ అన్నది బేసికల్గా ఒక అటెన్షన్ గ్రాబింగ్ ఎక్సర్సైజ్ ఎవరికైనా. అందుకే అంటే ఇప్పుడు ఈ సోషల్ నెట్వర్కింగ్ ప్లాట్ఫామ్ వచ్చిన తర్వాత ఎవరి లైఫ్ని వాళ్ళు సెలబ్రేట్ చేసుకుంటున్నారు. వాళ్ళ గోంగూర పచ్చడి తిన్నాను అని చెప్పేసి ఆ ప్లేట్ని ఫోటో తీసి పెట్టడం అంటే నథింగ్ బట్ దే ఆర్ సెలబ్రేటింగ్ దేర్ లైఫ్. సో వాళ్ళకి పూర్తి హక్కు ఉంది, వాళ్ళ లైఫ్ని సెలబ్రేట్ చేసుకునే హక్కు ఎవరికి వాళ్ళకు ఉంది. సో ఆ నేపథ్యంలో ఆలోచిస్తే మీ స్పౌజ్ కన్నా మీకన్నా మీ స్పౌజ్కి లైక్స్ ఎక్కువగా వస్తే జనరల్గా న్యాచురల్ ఫీలింగ్ ఏంటి, జెలసీ ఉంటుంది. వండర్ఫుల్ ఆన్సర్. లేడీస్ అండ్ జెంటిల్మెన్, ద పేజ్ని లైక్ చేసి సార్ చెప్పిన ఆన్సర్ని మీరు ఒకవేళ మ్యాచ్ చేయగలిగితే మీరు గెలుచుకుంటారు వండర్ఫుల్ గిఫ్ట్ ఫ్రమ్ కళామందిర్. సో గెట్ రెడీ, ఆ పనిలో ఉండండి. అండ్ అలాగే ఈ మూవీ సినిమాటోగ్రఫర్ కూడా మనతో ఉన్నారు. So జగన్ మీరు గారు. చెప్పండి, మీరు ఎలా ఫీల్ అవుతారు? యాక్చువల్గా అయితే నేను ఏమీ ఫీల్ అవ్వను. ఎందుకు సార్? ఎందుకంటే ఫేస్బుక్లో పెట్టుకోవడానికి కారణం ఏంటంటే మనం ఉన్నామని తెలియజేయడం కోసం, ఎదుటి వాళ్ళకి తెలియడం కోసం తప్ప. సూపర్ అండి. సో సింపుల్ అండ్ సూపర్ సార్. థ్యాంక్ యూ. అండ్ సార్ విల్ హ్యావ్ ద సాంగ్ లాంచ్. సో మీరు అందరూ కలిసి థర్డ్ సాంగ్ లాంచ్ అని చెప్పండి సార్. లాంచ్కి ముందు ఎందుకంటే మళ్ళీ తర్వాత ఇస్తారు ఎవరో మైక్ అని శిరాశ్రీ అన్నాడు. సో రఘు కుంచే అండ్ శిరాశ్రీ ఇద్దరు నాకు మంచి ఫ్రెండ్స్. ఈ సినిమాలో సోషల్ నెట్వర్క్ మీద రాసిన పాట ఎప్పటికీ ఉపయోగపడే పాట. మంజునాథ్ గారికి, ఎంవికే రెడ్డి గారికి, రాజు కందుకూరి గారికి, ఈ సినిమాకి వర్క్ చేసిన మిగతా టెక్నీషియన్లు అందరికీ పేరు పేరున ఆల్ ది బెస్ట్ చెప్తూ, ఆర్టిస్టులకి అందరికీ ఆల్ ది బెస్ట్ చెప్తూ ఇప్పుడు మారట ఒక మంచి సాంప్రదాయం ఇది. క్రియేటర్ అందరినీ, మ్యూజిక్ డైరెక్టర్స్ అందరినీ పిలిపించడం, తర్వాత రఘు కుంచె గారు వాళ్ళ టీం మొత్తాన్ని పరిచయం చేయటం, తర్వాత ఇందాక చిన్న చారిటీ కార్యక్రమం, ఈ ఆడియోలో చాలా హైలైట్స్ ఉన్నాయి. ఇలాంటి ఒక సత్సాంప్రదాయాలకు శ్రీకారం చుడుతూ ఇలాంటి ఒక ఆడియో ఫంక్షన్ జరుపుకోవడం నిజంగా సంతోషం. ఇందులో నేను కూడా రావడం, మనోజ్ గారు ఇందాక పొరపడ్డారు నేను రాశానేమో అనుకొని. ఇందులో సినిమా పాటలన్నీ కూడా మా సోదర సమానుడు శిరాశ్రీ రాశాడు. తను చాలా టాలెంటెడ్ యాక్చువల్గా. ఈ కాలంలో ఉన్నా కానీ ఖచ్చితంగా ఛందస్సులో పద్యాలు రాయగలిగినటువంటి దిట్ట. సో మంచి రచయిత, తర్వాత జర్నలిస్ట్గా కూడా అందరికీ సుపరిచితుడు. కానీ తన మనసులో ఉన్న ప్రగాఢమైన కోరిక ఏంటంటే సినిమా లిరిసిస్ట్గా పేరు తెచ్చుకోవాలని. సో మన సంకల్పమే మనకు బలం, అదే మనం నడిపిస్తుంది, దారి చూపిస్తుంది, గెలిపిస్తుంది. రఘు కుంచె గారు ప్రపంచం ఆయన వాడుకోవట్లేదని నా ప్రగాఢమైన ఫీలింగ్. నిజంగా అంటే ఏం చేసినా పాట అన్నదానికి ఒక మాధుర్య ప్రధానంగా ఉంటే బాగుంటుంది. సో ఇలాంటివన్నీ మేళవించినటువంటి ఒక మనిషిలో ఉండటం, ఆ మనిషిని మనం వినియోగించుకోకపోవడం నిజంగా నాకు కొంచెం ఇబ్బందిగానే ఉంది. ఈ సినిమా తర్వాత అయినా కానీ రఘు గారి కోరుకున్నట్టుగా వారి కెరీర్ సంవత్సరానికి ఒక 7 సినిమాలు చేసేలాగా ఉండాలని, ఒక సినిమాలోనైనా మీరు రాయాలని ఊరికే అన్నాను నేను. నిజంగా అన్ని పాటలు చాలా గొప్పగా ఉన్నాయి. రేపటి నుంచి ఈ పాటలు రేడియోలో మోతమోగకపోతే నన్ను అడగండి, అంత గొప్పగా ఉన్నాయి పాటలని, బాగా నచ్చాయి నాకు. గజల్ శ్రీనివాస్ గారు పైకి వస్తేనే అంటాను నేను, అన్నయ్య రావాలి, స్టేజ్ ఇన్కంప్లీట్గా ఉంది. సాంగ్ లాంచ్. ఎదలో విషమే నింపావిలా ప్రేమ నన్నే శిలగా చేసావిలా నలిపి నా గుండెనే చింది నా నెత్తురే నిన్నే చెరిపి వేస్తా చరమగి